อาตนาดอนนี่2560ปีก็สาตะกระ1260ปีคุณนี่อุรุลาวิจอเตยะ2690ปีเอวีละ20ปีมานิเรนิตาจิปิยุนิขยายปิยุนิမျိုးเนี่ยอัจฉนายาธรรมดายาตนาสินตาจ้องได้ธรรมระดีมาธรรมตปะธรรมโยจ้องน้อยจีတွင်ศีลจิมาปิโลอติ ภาคีนี้อุเทนอออีกวลวนเจ28ปีนี่มิเกญีดอมญาญญ์อีกวลวนเจ28ปีอเทมะภิปันนีมิปิจิริโกမျိုးเนี่ยจีกงยะตะโกนายสีมิบะเมตตามิตาสุโรอีอมตะฐานะธรรมฐานะอภิภิญหอจาอตอมหาวัตรปัญญาศีเนี่ยตุอีปัญญาสวาอา အပိုင်း6တရားဋိသနာတော်တိင္နေကြတဝသဘေခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖျားဤမဟာကရုဏာကုံကိုအာယုံပြုကားတိကျူဖွဲ့စွာအသောဝန္ဒနာပနာမအာဒိသကာထာကိုရွတ်စွာပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပကောတိဟိပိယပမေယံကာလံကရုဏတော်တိတုကရာတိ ခေရံကတောလောကဟိတယနာထောနမောမာကာရုဏိကတတတယောနာထောဝိနိယမြာစွာတတဝါဣချမ်းသာစီပွားလိုလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖျားသည် ကပ္ပကောတိဟိပိဂရေကဝအေတွက်တင်ချတို့ဖြင့်တော်လဲအပ္ပမေယံဤတတိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအတင်ချေသိနေကဝရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလုံးငါအတိတုကေရဏီဥစ္စာအသက်ချေလဲအင်္ဂါ မေတ္တာကြီးမှသမိသာနှင့်တထာဇနီဆွဉ္ဉ္ကြီးဟုကြတိထဝေငါသက်အစုအလုံးခဲရင်တော်မူရဘုကရောတော်ဖျားဖြစ်ရန်ဤတန်ကြိုးကုတ်အားထုတ်တော်မူရသည်ဖြစ်ပြီခေရန်လက်ချင်းမျက်လုံးအသက်ဆုံးလည်းရတလုံးစေဝံကိုရောဤပေမဉ္ဇဉ်တို့ကတော်ဘဝတဏ္ဍံချိန်ဖျားများစွာရောက်တော်မူခဲ့ရရှာလိမ့်ပြီ မဟာကရုဏိကတသတ္တဝါများယင်ဝေသားကဲ့သို့တဏှာချစ်ခင်မှာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနည်းများစွာသတ္တဝါဤချမ်းသာစီးပွားလိုလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဖျားအား နမောယုတိပြောင်းပြော့မံကိုလျော၍ကရောယောအကျိုးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းမဟောဒရပညာရှိနှင့်သူဤပညာစွာအား အပိုင်း6မောဒရာဇတ်တော်ကြီးကိုဆက်လက်ပြီးတော့ဟောကြားရအောင်။မောဒရာပညာရှိဟာသက်16နှစ်အရွယ်မှာရုပ်ဖြတ်ပြီးတော့ဘုရင်နန်းတော်ကထွက်ခွာလာတာရှင်ဝါမိစကမြောက်ရွာကိုဥတီပြီးတော့ရောက်ရှိလာခဲ့တယ်။ အဲ့ဒီမြောင်းရွာမှာအမရာဒေဝီတို့အိမ်မှာစခန်းချပြီးတော့အချုပ်လုပ်ငန်းအဖြစ်အသက်မွေးတဲ့အချုပ်သမားဟန်ဆောင်ကသူကိုယ်တိုင်လည်းကြောင်ကြင်ကြင်လှုပ်တတ်တဲ့ပညာရဖြစ်ထိုရွာမှာရှိတဲ့ စုတ်သမ्या အဝတ်တွေကိုချုပ်လုပ်ဖို့
Alunga, tu ye le ya u china lu. Tu si ma, cho si ya u di a cha re. A chai a do dwe, te ye te ma ve. Te ye te cho lai da. A da vya da tao. Tu ha ya si ge re, cho ka ni ne ya si la. Amara Devi ro, engu ro, tu se re cha re, emshe di dwe cha. Eri inga awadi uro. Apo kham yuvene chokbir. Chane iniga awadi uro. Apo kham yuvira chokta chelo. Chokha vijja da thang, dajya da thang yashibhi. Deya thema vedu aswana sa apjata nangere mo. Lama dwegere amara Devi yaro. Let Oma let only the do face. Shall go to me and buy out Boyaga. Yanni Ganjano, Indian Lajar. Throw me that suha. Lumiavo, no meavo. A pea, a mea. The media do a maradi, we yet. The young of her, she did, Pondaran, she did. Amara Deviha, Miu Yuga, Chandare Miu Yupinole, Gamagong Jamulalu, Tama, Lelo Lesabuama, Logan Sadawar, Dodo, Shoye Rubagaga, Chomor Labi, Deno Dineshide, Miu the Minga, the Uwepside, Dodo Yinga, Abyama, Dodu Dalaru ye the Wawa Dime. A Biama lechi Biamala vene. Dorema shire. Shana de mea tini uquilu. Chapu jufu. Dorega dwishi de mea. Salu yare, Hindi hiwe miau kubi. Gomo ma tinsi li yue. Hindi hiwe togo laga bui bido. Yanni chima, imbian yaw larapo. Ima shire migin yia. Shaoshi nire, ede adret bawe. Midazu sabu tome hene u chatane. Amaradi wiha, imbian yaw de chima. Eishima, tinsi li u cha bido. Hindi yue de uro, inao ku yu dware, inao de gaga wimbi, chepu biopu dwe, migen yu an nin lai de po. Erano ne, tu ye, pagin lo du aro, tu de nao cha bima, ingu bian yao de po. Mo cho ga ni ma, ingu bian yao la de. Eri che ma, amara devi ya, wode ache biyo nu pshiti dwe chao. Shivuza, edegu, tme yin chui. Pire ka jaro, ame ne fehu. Tme yin chui re. Nau sonja ma tu saare. Tara, yama lumiuri le, yama yin chi mu ma. Shi yakhe nga relo shiger. Todu taunare suru shi. Edegu, uza bebi ro, chui mu re shira. Yama yin chi mu tku ni na shira. Pajam Yamari had it in Jimushi the Leso Yamadu Muri Ti Shinen alone ma Nang as a Zadoji Makulu Sadoji Sewe Malare Chong Cheyariha Shinisha Tishi Biro Nicharo Shinjiri Nitadaku Mimiroye, you usually don't answer a lot of shit. Yamabigo Bura and Jimu Yoshi Lara Leve Nippon Tong Chi Tiang Jashi Lager of shit. And I jamu T
ที่สัตว์ที่เสวยมาลาเร่ได้ยามาลุยอยู่เรื่อยเช่นสิยายเนี่ยตัวบีรอดูนี่เอ็งรู้ทุกเมื่อจุ๊บีเร่ข้ามาเสกเหงาพนักศิลป์ลีท่าสุระฉันอาจจะว่าเรื่องปกุรีเราเป็นสิจามโลกันสัตว์ว่าเร่เสียดายก็พนักศิลป์มีสิจามแต่จะมูเอ็งยังเอาเรื่องข้าจะรอ ตาเล่จังตะคุณนี่มาบ่เนาะเอี้ยยาวดอกชีเรากูไม่เอ็กเห็นชีเรากูเสียจอเลยสิพนักศิลป์เนี่ยก็จะเอี้ยวเวมีสุยจะช่วยยาดีมาชีเนี่ยเล็กกูเสียจอบีมาเอี้ยวเนี่ยสิละเนี่ยตาเล่ยามารู้เหตุตาเล่ทงดันสนะตะคุณก็นี่คือดอกลมลมมันดีบุ เสียตัวเราจ้าก็พ่อยืนงี้เลยสินะว่าไอ้คันนี้สุ่ยเชื่อเสียดารู้เลยเสียดารู้ลงนี้เสียดารู้ด้วยกันอะไรบ้างอเมริกาดีวิ่งวัวเดียชีพยังซ้ออะไรเยอะชีวิตเสียไปเลยมีบ้านหน้าบ้านเยอะชีวิตเสียไปเลยอะไรลูกอะไรเนี่ยมีบ้านเลยไอ้ยังวันเนี่ยขามาตัวน้องไปมาไอ้ยังวันเนี่ย เอเดก้าอเมริกาเดวีก็ส่งสารเนี่ยนี่เนี่ยลาลาพิธีด้วยเจ้าเอรีเอ็มอาเวสับปีโรนี่ยังต้องยังเซ็ตนี่เลยมาเปลี่ยนนี่เป็นเนี่ยเอ็มอาเวสเดนี่เอ็มอาเวสเดนี่บีโรเดนี่มาอเมริกาเดวีเนี่ยเลยนี่ไงยินนี่บีแล้วมาเวสด้วยกันเสงะ แต่ยินดีสกับพี่อบีตรงนี้ดูเป็นยังสังเกตจาระสุรตีนี่ประเทศชาติลาเรสุระมีฟิลิปปินส์ยิ่งมีนี่จ้าเสกิการ์ดเอรุลูเสียงจีจีเนี่ยลาจาระพิจารณ์เนาะเสียงจีจีเนี่ยลาเสียงนิมุกจะมีอยู่บีโร่ตัวยิ่งข้าบาลาเร่ สังกูอเมริกาดีวีซีอับบีโร่ที่สังกูเนี่ยที่ชาญญาปีอันดีบีโร่ตู้ด้วยชาคุยเอ๋โมยเอ๋ทมิเอ๋ต้มยำเชฟีบาร์เช็คใครนะเอ้ยเช็ดเด็กเช็คใครเนี่ยข้ามาสังกูปีอันดีไรเด็กข้ามา สังลงมาเปียสังอารมณ์มาเปียสังนี้กูทำไมไม่เปียเช่นไรเดสังจูรีทวายจูสังนี้กูยึดเชื่อวิโรชาคุยจูรีสกุลเนี่ยจ้าโรมอบผู้เดอะไรลูกต้องมีอย่างที่อเมริกาดีวี สีมันไล่ถ้าพอเนาะแล้วเดี๋ยวต้องมีอย่างสีมันบีเร็คขามาโมดระเอเดทันตัวบีโร่สาวยตัวเพื่อสนิทจะเปลี่ยนเส้นบีโร่มีบาปชีสบีพระมาจง ที่ยากุลีต้องจีบเอาสูบีโร่ยากุโกยิ่งไปเลยเสียเข่งอ่ะไอ้หน้าเบ็ดชาบีส่วนเนี่ยเช็ดผิวก้มก้มยิ่งสู้ใจเนี่ยคุณรอดารีได้ไม่เส้นเอาสูบีโร่มาไม่ได้จะเช็คกันยังเนาะเช็ดผิวก้มไม่เป็นยังเส้นอะไรดอกเช็ดผิวก้มก้มเส้นอะไรนี่เนี่ยตัวยิ่งยาสั้นเนี่ยนี่เนี่ยเช็คใคร เราอยากกูจูบีโร่ชาคุลีก็ต้องจีบเอาสูบีไรเด็กครับชาคุก็ไม่ได้มาอยากได้สิอยากได้สิโร่ฮัสซองปันซองลบีโร่งั้นสันนิโร่เปียบาบีชาคุอะไรเป็นลูกหัวจิมันเลยไม่ได้อยู่อยากได้เลยไม่ใช่อยู่สูบีโร่ทุบไป คุกเข่าอะไรดอมาลงเนี่ยเนาะอะไรเข่งกันหรอมาดามาเชียนเจียจ่าเลยสุดเนาะ
ทวีไล่ไปแล้วเนี่ยหาบามาอตงไม่จักอูชากูเล่ตองไม่จุดทับฟูเนี่ยตะเพชรตองๆเปียวไปแล้วเปียวได้อาคามาอเมยาเทวีอ่ะใส่ไม่ซูหมองนี้เยยากูไม่ก้องเนี่ยหมုံนี้ซาจิบาอูซูหมုံนี้ไปหมုံซาไล่ได้อาคาแล้วอตงกูยาดาสิได้แต่แม้หันซองปันซองหมုံก็เลยบายาดามาไม่สิอูซูไปถุ่ยปิด ใส่ซ้อมล่ะลูกสั่นน่ะเนาะคุกิตั้วซะเนาะปอกป้วยตัวเลยถ้าอตุอยู่ไปตัวไม่สั่นนี่แหละเออมงซ้านลูกไม่ก้องมุสวยเลยดีทมิ้นนี่ซ่าไล่บ่าวทมิ้นนี่จุยรอเลยหาทมิ้นอ่ะแล้วเว้ยเฮงอ่ะแล้วไม่ก้องทมิ้นอ่ะแล้วเว้ยมาซัดจีเปียวมันดันจีสุบิรอหำบันลุบิร ทำไมยอมมงยอยากูยอกงูยอเนี่ยพี่รออเมียดีวีก็หมดล้อมชาไล่เนาะคุกิจะเล่าสอกาลุรอมยาบุอะไรหลุดหลุดถ้าเราตะเกะเกษันน่ะบ่เนาะตู้ปอมาบลาวตีขันได้ซะสิดแล้วสอเกษันคุกิก็รอเกษมะซังเองก็ล้วยมันตัวเลยเว้ยเนาะอะไรหลุดเกษันไล่ได้ขาจ้ะรอ ก็ไม่อยากดีวิ่งเสียมิสูบไปเลยเลยลูกเสียมิสูบไปเนี่ยงั้นง่ายสั่นนี่กูเชื่อสิบเดียร์อะไรก็อาม่าต้องไม่จ้าวสูบไปหรอกเสียมิสูบมันสูบเนี่ยอยากกูเย่โม่เย่อะไรอยู่เนี่ยพี่เขาบอกล้านชาบีตัวที่น้ำนี่เนี่ยหูจะก้าวตัวไทยนี่สูบเปล่าเลยดอกถ้าตัวเนี่ยดูเสียมิสูบ ถ้าตอนเอริเชียมาแก้ไขไปหรออ๋อเสียมิสูงาเบียร์อะไรน่าเท่าเนี่ยบ่ดิอ๋อเบียร์อะไรน่าเท่าเนี่ยอดอลีมาเร็กลีมาดีเบ้ดอลีมาเร็กเพ่งกองจับผีสะอะไรไม่เบียร์หรอเนาะเอ็มดันลีมาเร็กลูกสบีหรอตู้ ยุโรปก็ทั่วลากระเดงก็ตุ้มมาบาลาเร่กวนเอจีบาดีกวนนี่เทล่าเอ้ยอะไรกันเนี่ยกวนซาบงยาเจอกวนเอจีมาบาลีบาลาโรนโซมิวส์มีวุ้งตุ้มบาลาเร่มวยจะทำบาลาเร่เออมิวส์มีวุ้งนี่ทุบทุบไปหรอกย่อฮอริฮาว เมื่อแต่งเจนี่เนี่ยตัวยีชูยีชูบีดีอวดเลยแกสูบีรอมีอดีตวันเดียวส่งไปไล่เดไปไล่ตอนเนี่ยตาจะจีบเขาจะกลุ้มไปป่ะนี่เราเรามีต่อไปเรายีว่าชูยีว่าชูบีตัวเบี้ยอะไรตัวเบี้ยอวดเลยก็วบีเปลี่ยนละบอกว่าเราจะยังสิ่งก็สั่งไล่ด่า สั่งไล่ดอกตรงนู้นก็เลยไปแต่เชียงอะไรได้กว่าไหมมั่วหูแต่ดูเยอะดูไปสั่งตักขันเนี่ยบอกเนาะสั่งตักขันเนี่ยคุกเข็นเนี่ยเนาะกว่าบ้านเนาะตอนเลยไปสั่งยาเนี่ยได้น่าเท่าบีดอกเอ้อแล้วสั่งตักขันไล่ดาวตัวอะไรจ้าบีดอกบอกว่าเราเป็นยาชีกันตัวมาปลาละเด้ งูจะท้องเย่อาชุนลงเงินเพี้ยยาสีลาเด็กงูจะท้องเย่อาลูซูซูปองงูจะท้องงูตู้เย่อเมนเน่ฟีรีมาราดิวเย่อเมนเน่ฟีรีกูปีบีโร่ตู้ตมีกูเต้าหน้าไปพอทามาไปเนาะอากูเกณฑ์เราเล่าเนี่ยไม่ยาเราพูเอเดลูตมีกูเต้าหน้า มีบารีกันเลยทวารุไลจาร์เลยไอ้มาเดียเนี่ยเราหนีไปหรอมีบารีกรอบอยู่ปีมิวรอบไปกูเปลี่ยนไปหรอขี้ทัดตัวจาร์อเมริกาดีวีกูขอตัวไปนู่นอุตส่าห์มิวรอบไปกูขี้ทัดตัวจาร์เลยครับแล้วเอาได้คำมา
Tine Pana Tobi of Beer. To Diame Kia Wede Hardy Penalesi Tile Samuel Dwa Lose of you. Maradevi Samu Tine Panako Bailet. Anyma, Maradevi got Mohoda Pina Shimishi, Piambiro Santa Tedua. Blue Santa Dozo Panago Gomo Massiu Chowno Yere Chate Kama Panat Seed Tigo Leve Luemia Mamma Samu Dore Yaude Kama, the Pinya Yaubi Soma T Sound. The Yane Mujem Matu Humo. The Yaga Tisura Luemia Sound. Panasura like Gomoma Sire, Sire Yau in Panachot. Do Alomo, Gomoma, Panamasi, Yerejama Seed. Luemia Martima Salmone, the Dore, Do Ogu Chate Kama, T Salmonesa, Mohadraga, San Nirabo. Pavilu Elu Loda Lelu, Mire Kama, Pinya San and Lihua. Why don't Yerejama? Panacea, the lay, Gomo Valomusia, so Shenda Gomo, so a jeep by a mere, sushi, mishi, kaloshi, mishi, Panacea, Lovude, Yereja of Ama, Mamia, Ude, Mamia, and the Chirago Suma, the Lu, Yereja, my Panaceba, eh? I do all a hole now, no? Gomo, I'm here, and you're seeing a jeep, Abo. You're seeing a jeep, Gomo, Su, Ji, Shang, Luya. Yerea suja, a jishan lumia. Era jamulu, yerema, panasibi, gomo, panamasida, are. Davian tea about Lumi mamma sauna, also. Lumian sura, ane mashivusa, jila indeed, a gobo, go gomo, bama, la jazz, am shivude. Dore, dore, kajero, dipping all winners, or dipping a nechi panchamala, the ganjao gomo jamala. Era de shide. Dajamulu, Erika, we would, the Dore women. Tisauna, Alu. Elu, your lady, Kaja. Do me a name, but do we medu, do ha, Chaunju, Ninudo. Mother of Jinasi had the warrior job. Lulu said, No, how would I met the warjas, absent. Jo Chaun Shimbian, nine, so I eat that deal with the warjas. Oh, Jo Chaungu, you did see Shimbian. Elder the Wajabi, Landuajare, Kajaro, Aditi needed, Aditi, Wenio, may be pitted, Sivini, Tepin, Algo, Yautuajabi, a Jacobi, Kanatina Kanatine, Kama, Maradi, we got Shenda Sivim or Deba, Kipanu, Sidi Levalisayo, Debido, Sidi Kuwa, look, Yore Kajaro. I know but then I would never need dead of Europe. I'm already more dead. Mohadra and Hapjanya Sanawe, Tupalumian Lomales of Chijanan. Now, Nunuili, Sidi Nunuili Biba, Lusoro. Nibu Mijibo Pietcha Pilet. And a tearing a puni re kajara, Sidi Adi Ocha Tare kajara, tear a punet, Nenili Nuidwanpo. Nunuili sa. That is Sidi Eli Biba, Lusore kajara. ညခင်းစိမ့်စိမ့်လေးပေါ်ပြစ်ချပေးညခင်းစိမ့်စိမ့်ပေါ်ကြတယ်စီးစီးကြတော့တဲပေါ်ကြတယ်စီးစီးနဲ့မတူဘူးသူကခက်အေးအေးလေးကြတယ်အဲ့လိုတုံးနဲ့တူညံဆန်းပြီးတော့တော့စခန်းမှာသွားကြတာမေဒီလာမျိုးရောက်သွားပြီမျိုးတွေရောက်သွားပြီဆိုတဲ့အခါမှာမျိုးတကားအဝင်ကတကားဆောင်ရဲ့အိမ်မှာ အမရာဒေဝီကိုဒီအိမ်မှာခဏနေရအောင်ဆိုပြီးတော့မြို့တကားဆောင်
तगा मुगरो सी अठा गए तू खना चीठा बेबा देमा देवा से तू गले महोदरा तू अच्छो तो माया उंसां सेदा या उंसां दोला तगे यारो पियें ये पियना सी मैप्शन निरो तरही दा पियें अच्छी म्याउ ठारे पियना सी मैप्शन एरी तुम पियने वो शोगो बीरो सेदा या उंसां दोला महोदरा अमरा देवी को संता फोटे तगा मुझे ए मा के अखे भी तू ए नो प्यान लाइटे तू ए तू एंगा रेगा नहीं पी था रे मैं मुरा सुर कुे ची वेली वो जी ए ब्लॉक कौन तो अच्छी को अरे लो वे तू वो जी फे नहीं सुरो छुया नहीं दिन भी नहीं एजी ए गाँव मंडी ला रहा रो सेरी ए खा तू लुरी खाई लाइद ए कलई माओ तक मू ए मासी मेनो हरी गांसी आंगा तु गो दुआ भी रो तु सौ छाया तु सौ पैसा तो ठाव भी मैं तुरु दठे ने तुरु दठे सी लाइखे मामो नो म्यू सोरे अलग लोखाने अलो लोखाने खाजर ब्रह्मा जी जैने तू मां इनामे सीरे रुगो मां से मुए जाबू लो खागा दीदी ने लाइटे जुड़ी आचे ने नियन टटे आचे ने नियन हो भी सदौठा चेन याउटे खाजारो धीरे खा नियन मेनु ले सोए भी अटें खो गए जा हाँ ऐ अटें जा खो गए जा सो भी तू लुरी लो लाइट ऐसे रोटा चेन जा रो अमरा देवी को टें सोए खो दो जा टें सोए खो दो आ रहे खा मा ऐ याँ दो आयो ऐ याँ दो आ रहे खा जा रो महोदरा अच्छा तो मार जाऊं वो नानी ने ला रहे पौधरे महोदा उठी जा रो पियासी अम्मा जी वो सोने ने सो मम्मा मेरो योटे धाद वावा वाले ना लुमा वो टाऊमा कोस वो प्यांग ले रहा ने मम्मा मेरो नखामु में अंदर लाइ दे ला मते हु अम्मा मेरो मम्मा मेरे खा जा रो रातु वो दिन जा खोदा रहे खामा इन याँ डो तू आ अरे ऐनी है जीजे खाना मु अच्छा याने ने नेरे महोदरा बिन्यासी को जी बीरो और डी ऐनी अले खाना लाय डा दुआ ले योचो अटेबो आरोंगा गुदो कमुरे लोखेलो अकुलो छाना जो वारे ऐनी ने नेना ना अकुरो तू महो मटो मटिया लो डे तू लोफो चाने भी सो बीरो अटेको कुदो कान्यो कुलो सीजे ने यारा कुदो कान्ये जो म्या सांजे वा गारो रो डो माने या बीरो सिने ये लो कहीं सादा हो रे अकुरो ऐ नी ये खाई ने टेन आउट डे ने अच्छो ये अंते में ने ने टीलू वा कांगों लाई था लो कुदो कान्ये जो सेंसा रे कमा दुआ वंदा आया प्यो मी रे पों ओ दिलुहा तुम यहाँ कामा भाई गो छी वो अडे लौ नेरा ठी आगू तो कहना रो तू माँ नाम मांगे ये चा भी रो तो खा जाऊ मावे सो मौ ढा लौ दे यो ये ले आता गमा अडे वो आगू तो कहने जाओ खुलो छेने में यो उठा गो मटो लोभा रे ने कुछ देखा प्या प्या भी तुरुआ तम यागो सौगा भू लौ नि रे ढीलुहा नमुआ जालो से ठगे गो बेगे चा भी ढोखा यौटो मावे सो भी ऐ चरो मूरे रे नीजे उ रे खा चरो वन दा रे ओ कंगाउ लाइ था
เอ็งยี่ยังใครเนี่ยนี่ไหนนะที่กับกูดูกำไรเถอะที่รู้กูดูกำไรเนี่ยแต่เนี่ยมหัศจรรย์เลยเนาะที่รู้เราดูเขาอยากดูมาเว้ยสุราตัวบีโร่งูเลยไอ้ที่เราไม่รับบ่ไม่อะสิเลยยี่เลยงูเลยงูเลยพัฒน์เลยเลยไอ้ลูกมีเลยข้าจะตัวเปลี่ยนเปล่า กูต้องกำมือเยอะจูบเนี่ยทุชาลาวาไปเลยลูเชนจูบไปไหมลูลูเชนจูบไปไหมลูฉันน่าจะว่าอะไรจะมาดูกูต้องการกูชีบีโร่ตัวเปลี่ยวมีราวาเย่มีราวาฮะที่เรากูต้องการชีดูพี่ป่าเลยตอนเนี่ยตัวว่าตามยังกูสก้าเลยมโหมดียาเลยเราเด็กเราเด็กลูกฮะแต่นี่จะเราดูใครมาเวสุรากูตั้งนานลูกูมีราวาอาลู สุดท้ายเนี่ยมาขันธ์เจ็ดกันนั่นมีอุปเชตถ้ารู้มาขันธ์เจ็ดนั่นมีอุปเชตซีเซียโอซาจีเรียกขันธ์เจ็ดนั่นมีอุปเจตทุกข์ยามเมื่อจังดุยมีเรียกขันธ์เจ็ดกันนั่นมีอุปขันธ์เจ็ดอิโมชันบ่เนาะพี่เอามาสอนเนาะอิโมชันนี่เพี้ยนขันธ์เจ็ดนั่นมีอุปเชตเอรุลูกพี่เอามาไล่เด็กขันธ์เจ้า มอดรับปัญญาเสียแก่ดีกลิมาลีพยัมบุไลเอรอถ้ากูจำอยู่บีรอยามารีเอสุรุสการะมาสิเดอเมรากินดารีมดีตัมบุละตองลีวาสะแล้วก็มามีอุตมีอักกาวสุรัดีเลียวไปสิเดลูกเยอะเลยเนาะคุรอมเยอะรับผู้สิเดสาเรปาราเยอะ อเมริกาอินเดียมดีตัมบูละตอนเลวาเราเห็นตัวสองชายสองชายเอาเมื่อเจ้าหน้าที่เราปีปีตัวเราหลงว่าเทศะใครเมียจ่าเลยลูกศรอเมริกาดีวิซาดีสันหลังหัวเจ้ามิวบีรอดาดีสกับยอร์อเมริกาอินเดียสุราสันนักอินเดียสักกับอินเดียลูดาร์เราไม่เข้าฟูตัวมดีสุราเต้า ที่วันนั้นเราไม่ยี่เอ๋มีเบียร์มาดีเดวีตัมบูลาสุระตุทิตินะขณะกูว่าเอเยียบยาโยกัสเวียบีโร่นั่นนอร์เรมามันนิวฮ่องเชกเวนี่เดมินดาตุทิตินายสันนิตัมบูลาตอนเรามาเอลูเว เช่นไรขยายอะไรกันมาที่สั่งสอนไปรู้กูเรื่องอะชายองตุยสอนนะกูมาบ่าวอี้เบี้ยนูนายองก็สวยนี่เลยตุยเอ็มยูดังกูไปพิสูจน์สอนเขาเลยตั้งบูลาสุดเลยมีอุดมีเอร่ากูจำมีบีโร่เอเมรากินดารีมาดีตั้งบูลาโดเลวาสุด ตัวเราไม่รู้มาใช้ของตัวสองนั่นไม่เอาเอ็มจะมาตีชีวิตสักใครมาเรียมีอุดมีเลือดสูบีโร่สัตว์อะไรก็ยิ่งยอมีโร่ยามาเรามาสูบเกล้าแต่สักใครเนี่ยลูกพี่เราปวดเนาะไอ้เนาะมาตราปัญญาเสียแก่ๆตุกยามบุไลยามบุไลยามบุขันยามบุขันบีโร่ ตัวยมเชบีเทรดตัวเราไงวัวตัวเร่อชุดธรรมะตระเนี่ยตัวบีเราขอมาอย่างเนาะเชื่อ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 บีอชุดธรรมะปุ่งแต่เนี่ยตัวบีเราอะไรมาขอขอบีเร่ข้าจะเราเลยทีเอ็นยี่เปลี่ยนยาวละไอจะเราไม่มีตัวเนาะเราไม่มีตัวทีเอ็นยี่เปลี่ยนยาวละ ยามาอย่างเขาลูกอาจจะมาเอาไว้ก่อนหน้าที่สิทธิ์เดิมอาเทียนมีเนี่ยมาดูจาระสิยามาพี่มาพิจารณาสั่งเลยเด็กคุยกับเขาไม่ใช่ที่นั่งอะตีบอมิวมาตีบอสอบวัดตาใช่ไหมตุนนั่นไม่รู้กองมันไม่รู้โซจ่าดูแลดูแลไม่ได้ไม่รู้เอริสอบวัดตา อุรบามาตัวเจ้าเด็ดเจ้าเด็ดบีโร่เจ้าเนี่ยยังไงออสเตรียดูมีอุตมีเนี่ย
เขมรบีรออะไรมาเลทัดตู้ประตูสามมาเบี้ยวจังน่าเชนเนี่ยเลทัดไปดีเบี้ยนาร์เบี้ยนาร์เลยข้าจารมาเต็มอสไซด์อะไรมาลาจูเรลูเรียมีอาชีพเนาะเต็มอันนี้ตัวเล็กๆลาจูเรลูเรียล้มยาร์ไอ้จารมาตู้เนี่ยเลทัดเดอมีอุดาฮะ ตั้งมาอยากได้ฉันจะยอมโมโหไปเนี่ยสวัสดิ์อาภิเษกนี่เราตีอะไรตัวเลยเวมหาเดวีสมิโรตุสันดาลุนนั่นไม่ขอตุสันดาเทวีลูกขอเลยสวัสดิ์ครับเช่นนี้พอมาบีมันนี่ตัวอะไรก่อนเนาะแต่เด็กเก็บเสียไปเอเรลูเวเด็กขัดยังฮะอ้าวเวียบ เวลาเดียวิฮาเลยเวตุเทนาก็อาชุดมาเดียวลูเซียเดียวเนี่ยตัวหาอินอจาร์เลยลูเทนเด็กเกจารอบเฮาเลยเป็นยังอาตามเสียมวยทาร์เลยนั่นออกมายาดูจีเลยเป็นยาสีมาเดือบเช่นนี้ละแต่เป็นไงตอนเลยเวเป็นยังมูรันเป็นยาสีมาเดือบเนี่ยตัวหาเลสเซียเลยสุดละน้ำมันตีตัวเพราะว่า อภิญญาลอยสุดแล้วเนาะคุกิโดชูอกุยลุลขอหูกุยลีเนี่ยดีกุยลีเนี่ยมาดูเลยเอริมันนั่นว่าอย่างเด็กข้าจารอตัวอย่างเบงลาเลทับเวกุยขังงานนาซิมันเบียร์อะไรอุดมราที่วิยาซิมันเบียร์พี่ยังมีพี่อาจีอุดมรากุเทวีโกรันซิมันเบียร์พี่ยังนี่โกรันก็เลสสัมปันนา จะเต็งเด้อแล้วสองปันนาปีเด็กไอ้เขาก็จะเต็งสุดแล้วเนี่ยเรามาหมดแล้วเลยคุกิดจะเต็งอะไรเราไม่รู้สิเราไม่รู้เนี่ยไอ้ที่จะเต็งนั่นแล้วสองปันนาปีนี้ก็เรื่องเล็บเฟ้อปีนี้เล็บเฟ้อเราจะว่าเว็บบีโร่ปีนี้เนี่ยจะเส้นในเนี่ยปกติอยู่อเมริกาเดียวกันตู้เมืองละขนาดแล้วสองยาตัวยาเดียวกูอ้าวแล้วยาดูอะไร เส้นเรื่องค่อยเว็บบีโร่แล้วสาวนี่เปลี่ยนไปเลยคนนี้เขาก็เล็บเฟ้ยยูร์เปลี่ยนไปเลยลูกมันจะบูนเนาะดูว่าเราอะไรเล็บสาวดิลูซี่เล็บสาวฮูลูซี่เบย์ฮูลูซี่เล็บสาวดิลูซี่เบย์เนี่ยไม่เฟ้ยแล้วเนาะอ่ะเปลี่ยนละคุกิการ์ดงานของเราเปล่าไรจ้าตัวของเราเปล่าไรจ้างาจะเปล่าละเลยถามไว้ตัวมาไหมอันนี้ตัวมาบ่ เมื่อเราเล็บเฟ้อเอรู้ตัวยาเร่หารีเนี่ยพยายามบีโร่อารมณ์ไม่เพี้ยสุดจิตแล้วสัมปิสีเรียวค่อยเวียบีโร่พยายามบีโร่ปีร์แต่มีอารมณ์ยันน่ะพูนี่อารมณ์ฮะเส้นนี้ตัวไม่เสียพี่ตัวอารมณ์ไม่เสียพี่ตัวนั่นเอร่าเมื่อเราดีวิเยสวันนี้ตัดดีจะมีอะไรบ้าง เอรู้มาราดีวีรู้เย่มาราดีวีเนี่ยมหัศจรรย์รู้เย่ที่เลทับเวมาและสัมผัสสิ่งที่ยาลุตรู้เลทับเวเดียวจะได้ปกุริฮาเลอารมณ์เพียวเชิงวามยอบพิจารณาบ่เนาะเชื่อว่าไหมเอรู้พิฮาลเอามหัศจรรย์ฮะตัวเนี่ยอินองเบจินยาอยู่ที่เรกามาอันมีอุ้มยูสันตะเคร อดีตยังใช่ไม่ใช่สันตเดที่สิ่งนี้ตัวเราเก่ามากสันตเดเราที่ขันใจใช่ไม่ใช่สันตเดในเสจีเร่กลุ่มที่ขันเนาะเราตีเลขันเนี่ยทำไมใช่เก่ามากเลยสันตเดเราโอเคสันตเดเงี้ยเราจะบูรณาสิเร่ ช่วยผู้เวลเล่นมาแต่ยังอยู่อาสุราชีเดียร์จับบุระเดี๋ยวน้องจับบุระเอาไปเอาไอ้ที่แต่ยังอยู่อาดูเรียบเป็นสันชันท่าจ้าเล็บเป็นเช่นนี้เลลูดาโก้เนี่ยเสงอาร์งาเรียข้าจ้ารอเราพิจารณาเลลูดาลาเรียข้ามาเป็นโลจอนเนี่ยเอกันเสียนุ่ยลีเนี่ยเป็นโลจอนเนี่ยเอกัน
เอ็กฮามิโรเอริลูเย่นับผู้เย่ทูเย่แก้ขัดหาเลยที่ใดมันเอาตัวเนาะคุณเห็นเราเอาไม่รู้เอาบุตรเราลูกแค่ไหนวินาทีบ่เอ็ดที่ใดมันเอาเป็นหลอนเนี่ยเช่นวิจารณ์เนี่ยเอ็กฮามิโรสกัดสมีเบียวจีแก้ขัดเนี่ยสกัดเบียวเราเลยแก้ขัดเอริลูก้า เสียนี่เลยต้องมีรอเป็นหลอกูนั่นสี่วิววาลุเชนนั่นสี่วิวต้องสี่วิวทุกส่วนเนี่ยก็มีรอเป็นหลอกเลยวาลุเชนอะไรลูกมันงาเราที่คอนสิกันสิวจะสี่เจ้าวาเรลูกเป็นงาเราเอาที่อย่างสิ่งเดียวเป็นหลอกเนี่ยเอ็กฮามิโรจะสี่เจ้าวาเนาะอะไรลูกว่าสิ่งสิ่งเดียวส่วนไอ้จะสี่เจ้าวาเรลูกมาตุลงงาเราเนี่ย นั่นสิบวันก็ดิลูมงาเราเลยเช็คให้กันเราเอเดลูที่แก้ไขนี่สิอะคุกี้อินดาวิวเราต้องมีไม่เอาไม่ชอบไม่ได้เนาะมีจะทำอะไรเนี่ยเราเชื่อเรามีท่าวันนี้ด้วยสิ่งนี้มีเราอินดาวิวสุดละชอบไม่ได้ดิบอเช็คให้กันเรา อดีตปัญญาชีวิชีสิกันชีวิชีท้าวรุกแก้ขัดคุกเนี่ยยารุขันดามะส่วนเอร่าเรียกแก้ขัดเองนะบ่เนาะที่เรียกว่าสิกันชีเรื่องโลกละปัญญาชีเรื่องโลกละส่วนอกุอารมณ์สิมิสัยนารีชาวเมจิเมร์ตัวนั้นเลยยาบิดาสุรคันไอ้ดาวเวทตัวเนาะข้ามาลุเรียมยาอิสุรุเชนอันดับที่บ่สวาปหาสุลาเอร่าเรียกชีเลยจุดเด่นบีโร จะสีทาวิดาริเพียนนี่เอรุลูริบ่เช็คเหงาเราตรงนั้นดูปัญญาสัญญาที่ลูกโยนเล่นอะไรดาวมาปัญญาสัมบีรมาจินนามาตัวท่าจ้าละโอ้คุกเข่ากับเฟซบุ๊กเนี่ยดูเลยบาดอบยังอยู่ลูเล่มดีเป็นลายตัวตัวการเรียก เราจะลู่เยี่ยขันเลยอ่ะพี่น้าเรียกกันนะครับห้องเราเนี่ยพี่น้าช่วยอยู่เลยพี่ว่าเราจีเล่มเราจะเนี่ยบอกเลยเราจีเล่มเราเนี่ยถ้าผมจีบีเราเนี่ยส่งยาลูกไม่ยาวดีดังนี้ใจเราเนี่ยส่งยาลูกไม่ยาวดีดีช้าจะสู้จะเสียเงินบีเรามาผมว่าจีมอบเช่นเลือดด้วยเลยสุดละ ปัญญาชีมิชิติขันใจชีมิชิอ๋อวิยาวิสัตในเนื้อมูชีมิชิทารีกูเก็บเช็คปีรมาเลขานาดาวรถบ่าวจ่าเลยลุสวามพิจิตรเนาะเอ้อเรื่องนี้มาดรับปัญญาชีเอมาดรับปัญญาชีเนี่ยมาดีวิโรย์เมื่อไรเล็ตบ่เอจีฮะขังงานนั้นเนี่ยปีดว่า พี่นี่ก็เลยก็มากระทำเราเลยท่าสุดพี่ด้วยพี่ตัวเนี่ยข้าเจ้าสนิมอันนั้นในยามบัวมาอีชั้นยามยามในยามลาลุสลูกลูกก็มามันน่ารู้วันตัวมุสอาชีดูดีได้ไหมคุกเข่ามาบ่มันน่ารู้ราสุดเดียวกองซานีมาจีนไหนนะอะไรมันน่ารู้ราลูกคนวันตัวเรื่องมันน่ารู้ราลูกคน ไอ้ตาลูกคนเลยเจ้าสิมหาดราวคุรุเมงลาเวจีขังงานนั้นเราถ้ามันน่ารู้มาชูเส้นพิเศษนี่ได้หรอตีนักก็มาจีรู้ปกุตามาจีรู้กามินารู้เทวินารู้มันน่ารู้มาชูเส้นพิเศษน่ารู้ที่กองเงยเงยเนี่ยงารู้เด็ดตาตัววิจอตัววิสุลุงว่ามันน่ารู้อะคุกเลยพี่น่าเวทารีอะเนาะไอ้ตาลูกคน ก็บอกมาเจ้าละไม่สูรุษีดูว่ามาไม่ใช่จ้าอุรุมราดีวิมีบียาจีกูเลยก็เกเรที่ขานาจีปีรอปูปีรอวันดูใส่ดิพิลาจ้าเอริมาตีนก้าตัวเราแต่งงานเราสิ่งสิ่งนี้เลยไม่ได้ใช่มาบอกว่าเราพิจารณาเสียสักชั่วหนึ่งจ้าจ้า อันนั้นเสร็จมาปีดีเลยอยู่ไอ้ด้วยมาตีนักก็มาปกุตะมา
กามัยนะอมัตถิเวนะอมัตเอริอมัตปัญญาสิทธิ์4อย่างทรงซี้ได้คําตีนะก็อมัตก็ပြောเลยมนาลุไม่ชุเซ็งก็ตัวอภิเษกสงมั้ยแกกว่ามโหตระกะมาดูเลยจ้อนี่ล่ะอะคูตุษณีอติสัสสะคลีอ่ะแลสัสสะทิมะคันมูไอ้กองมอเลยอ่ะแล ปัญญาตัดไล่ถามไม่เปล่าเนาะเลยไม่ยันเนี่ยเอาสู่งารู้บ่รู้ลงเลยเนาะบ่ฮอดราเลยเว้ยเช็คคะแนนสู่นักแวกก็มีตอกเตปกุญญ์อะคูตุษณีอิสิกก็เลยตู้เดตองตาเย็นนี้เด้เนาะญาญๆไล่บ่งอ่ะงารู้บ่รู้ลงเลยโดบัวรอตั้วบ่พี่ป้อไอ้ลูกญีตั้วพี่จันเนี่ย กรรมปกุตตะรู้เลี่ยวต้องยอกกันเสียอาจารย์ทุบซ้ําหมดเสียอาจารย์ทุบซ้ําหมดเองก็ตะคู่รอตุ้ยท่าแล้วดีกองทุกข์ยอกลงแล้วมนาลุเสยสว่าตั้วจောက်เสร็จก่อนเนาะปัญญาจิ้มไม่ชินไหนเนี่ยอาการจ้ะรอทุกข์ไปโหจันซี้จ้ะตู้อ่อนเนี่ยมากโหจันซี้จ้ะทุกข์ยอกลงมาแล้ว ลูโซราหาเบ้ไข่ก็ลูเว้ဖြစ်ဖြစ်မကောင်းတဲ့လူကမကောင်းဘူးကောင်းတဲ့လူကကောင်းဆုတ်ကတ်ကလာကြတော့မကောင်းတဲ့လူကဥယျာများလာတာဒါဆုတ်ကတ်ရဲ့သဘောပဲလူသားမျိုးနွယ်တွေရှိကြတဲ့ကလူဟာဆရာ့ဝါသနာအလျောက်မကောင်းတဲ့လူကကောင်းကိုမကောင်းတာဆက်လက်စီးတွေဖြစ်တယ်ဝန်တိုးတယ်တဖက်သားကြီးပွားတာကိုမနာလို့မရှုစိတ်ဖြစ်တယ် ကိုယ်တဲ့သားတော်မကြိုက်တယ်အဲ့တော့တေနကမချီကဘလောက်ထီအောင်ရဲရဲဆက်ဆက်သူကစိတ်ကူးတယ်လို့ဆိုရင်တွဲပါတဲ့ကွာငါဒီကောင်ဒုက္ခရောက်အောင်လုပ်ပြခုခေတ်တော့ချုံနေမှတယ်လို့ပြောတာနော်ငါဒုက္ခရောက်အောင်လုပ်မယ်ဟာဆရာကြီးဘယ်လိုလုံးမှာတော့ဆိုဘီအင်းကြီးရဲ့ရတနာပစ္စည်းတွေတို့ခိုးပြီးတော့တိတ်တဆိတ်ယူပြီးတော့သူ့အိမ်ကိုခိုးရပါပစ္စည်းတွေပို့ထား ပို့ထားပြီးတော့ငါတို့ကဘယင်စီဥအောင်သွားပြီးတော့တဏှဟုတ်တင်မယ်အဲ့ဒါဟုတ်တဏှဟုတ်တင်တဲ့အခါမှာရှာလိုက်တဲ့အခါမောဟဒရာအိမ်မာဒီယရနာပစ္စည်းတွေတွေ့တယ်ဆိုရင်ယရနာခိုးမှုနဲ့သူ့ကိုတရားဆွဲထောင်သွင်းခြင်းချထုခါရအောင်အဲ့လိုစိတ်ကူးတယ်နော်အဲ့လိုစိတ်ကူးတာအာဒါဆိုကောင်းပြီကောင်းပြီဆိုပြီးတော့သူတို့လေးယောက်က တင်ကအမကြီးကဘုရင်ကြီးရဲ့ဒီစုလာမဏိဆိုတဲ့နဖူးစီအလှစီးတဲ့ပြညာယရနာကိုသူကခိုးတိတ်တဆိတ်ခိုးယူခွဲတန်းချလိုက်တာပုဂ္ဂုတအမကြီးကဘာလို့ရောဘုရင်ကြီးအလှဆင်တဲ့ယရနာပန်းခိုင်ကိုခိုးတယ်ရွှေပန်းခိုင်ကြီးကိုခိုးတယ် ကာမိဏကတော့ဘုရင်ကြီးသုံးပြုတဲ့ခြုံနဲ့ကပလာကြီးကိုတိတ်တဆိတ်ခိုးယူတယ်။ဒေဝိဏကတော့ဘုရင်ကြီးအခမ်းအနားတွေမှာအလှပမင်းကမင်းနာတက်တဲ့အခါမှာစီးတဲ့ရွှေချင်းင်းကိုခိုးတယ်။သူတို့ကဘုရင်နန်းတော်ဝင်ခွင့်ထွက်ခွင့်ရနေတဲ့ပုဂ္ဂိုလ်တွေဆိုတော့ဘုရင်ကြီးရဲ့အသုံးဆောင်ယရနာပစ္စည်း၄မျိုး အဲ့ဒီ၄မျိုးကိုခိုးပြီးတော့ဘာလို့ကြတော့ဆိုတော့မောဒရာအိမ်ရောက်အောင်ပို့တာနော်ခိုးပြီးတော့မောဒရာအိမ်ရောက်အောင်ပို့ကြတယ်တကယ်ကြံတဲ့လူတွေမောဒရာအိမ်ရောက်အောင်ပို့တယ်ဆိုတော့ဒီတေနကအမကဘယ်လိုလုပ်ပြီးတော့ပို့တော့ဆိုတော့သူ့အိမ်မှာခိုင်းစီပြီးတော့နေတဲ့ခိုင်းစီထားတဲ့ကြွမကို ရက်တဲ့ရောင်းခိုင်းတယ်အဲ့ဒီရက်တဲ့အိုးထဲမှာဒီဆူလာမဏိလို့ခေါ်တဲ့တကယ်အဖိုးတန်တဲ့ဘုရင်ကြီးရဲ့နှစ်ဖူးစီးမှာစီးတဲ့ယရနာပစ္စည်းကိုအဲ့ရက်တဲ့အိုးထဲထည့်ပြီးတဲ့အခါမှာရက်တဲ့အိုးကိုလုံပိတ်တေချာမှားလိုက်တယ်ဒီရက်တဲ့ကိုသွားရောင်းဘယ်သူမှမရောင်းနဲ့မောဒရာအိမ်ကဝယ်မှရောင်းရောင်းရင်လည်းတအိုးလုံးပေးခဲ့အလကားပေးခဲ့ဝယ်တယ်ဆိုရင်အလကားပေးခဲ့
ရဏဘစီအိမ်ရောက်အောင်ပို့တာမလို့သူကအဲ့ဒီဆူလာမနီဆိုရင်နှစ်ဖူးတင်ချက်ရဏဘစီကိုရက်တဲ့ဦးတဲ့ထက်ထက်ပြီးအလုံးပိတ်ပြီးတော့သူ့အိမ်ကကြုံမအောင်ရောင်းခိုင်းတယ်အမရာဒီဝီကရက်တဲ့ယုံမလားရက်တဲ့ယုံမလားဆိုတဲ့အတန်ကသူ့အိမ်သားကိုရစ်တီလှုပ်ပြီးအော်နေတာဖေးလည်းမတော်ဘူး ဖေးလည်းမတော်တော့သူကထူးဆန်းနေပေါ့ငါအိမ်သားတွေမဲ့ရောင်းတာဆိုခေါ်လိုက်တယ်ခေါ်လိုက်ပြီးတော့အဲ့ဒီရက်တက်လာပြီးတော့ရောင်းတဲ့ကျုံမကိုသူ့ကျုံမတွေကိုခေါ်ဖို့အခေါ်ခိုင်းလိုက်တာသူကရက်တက်ဦးဖွင့်ချင်သူ့ရှေ့ဖွင့်မချင်ဘူးအဲဟိုငါအိမ်ကအလုသမားတွေသွားခေါ်လိုက်စမ်းဆိုပြီးတော့ပြောပြီးတော့ သူ့အလစ်မှာဖွင့်ပြီးတော့ကြည့်လိုက်တဲ့အခါအဲ့ရဏဘစီပါနာတွေ့တယ်။တနေ့နှိုက်ပြီးတော့ကြည့်။စူးစမ်းလိုက်တာဘာပါတော့ထူးဆန်းတဲ့မတင်ကားလို့စစ်ကြည့်။အဲ့ထက်မှာပရမယာအုတ်ဆောင်ပါလာတဲ့အခါကျတော့သူအသားလေးပြန်ထဲတာ။ထဲတာပြီးတော့ရက်တက်လာရောင်းတဲ့ကျွန်မကိုတေချာမေးတယ်။နင့်နာမဲ့ဘယ်သူတော့။ဒါဘယ်သူအိမ်ကတော့။ဘယ်သူအိမ်ကရောင်းတာတော့။ဘယ်သူကလွတ်လိုက်တာတော့။တင်တဲ့ကအမ
ตัวนู้นเยี่ยไรจะตู้นั่นแม่ประตูเผชิญลาเลยเผชิญลาวิโรยาวนตัวอะไรที่เป็นสิ่งเสด็จอู่เนี่ยลาวิโรยเด็กยาวเอ็นดีเทมาปาราด้วยไรเดี๋ยวสาวอเมียเดวิฮะคงเสียเนี่ยมันมาทำไรมาทำวิโรอะไรเด็กอู่อยู่ทำไรเด็กที่ชาจะที่ชาจะมาตาทำไรแล้วเด็กหลับยังยังดี ปกติแม่จีเองอะพาลายาวนู้นสุดว่าสิบปังไงนี่ลายาวเนี่ยสิบปังไงนี่ลายาวเนี่ยขาดจ้าหรอสิบปังไงกูมันยังเอามีลีบันนี่มีลีบันกูนี่กูมีหรอเอ้ยเนี่ยพงมีหรอมีลีบันโยมลามีลีบันโยมลาเนี่ยลายาวนะบ่เนาะแต่ตัวไอ้หน้าเวียดีเนี่ยมันช่วยเราคนนั้นเลยขอเลย ขอบีเรก้าคนนั้นนี่เนี่ยส่งกันไรเด้อยันลีบันนี่เอามาคนนั้นชิบังไงนี่ด้วยเอร่าเลยตู้นั่นไม่ได้ก็ไม่ได้แต่ประตูเองอารมณ์ประตูก็ยังใครนารมณ์ก็ลงไม่บีหรอกแต่ประตูได้เองอาบ้าประตูได้มาจี้ยังใครนาวาเนี่ยสบีก็ลงเสียมาทำเลยเดี๋ยวจะเยี่ยบีหรอกมาแต่ก็ไม่น่าเองอะไรตู้เองจะจมาเลยเวลาวิโรยยอมยันเนี่ย พายาวนู้นสอพยัญชนะกับลาจิโกอ่ะบอกว่าเฮียดีเนี่ยพงบีโรตรงเนี่ยเทวีลายาวนะตัวไอ้นาเวยดียดีมาคว้าได้ข้าจะรอคอคอบีโรตัวเล่มมาจีไรเดียวไอ้ดีกับลาด้วยเนี่ยนะแม่บีโรพยัญชนะลายาวนะรองกงลงไม่บีโรเสียมาไรได้ด้วยเสียนี่ก็มาได้แล้วเราส่งเทวีน่ะ อามาจีเองอะจอมาเลยลาบีโรช่วยเชจินีช่วยเชนเนพนักกุลายาวนะเอร่ายาวเนี่ยขาจะรอตัวโจนันนี่กูซีทาร์เลยซีเรมายอบีโรพับบิซีวีโจนันลายาวนะโจนันซีจีกุลายาวเนี่ยขามาตาเลเวตุยไรเดียขาจะเดชะเซมาบีโรชูทาร์ไรเด อารมณ์ไปยังตรงนี้ยันนับเป็นสิ่งเลี้ยมอยู่สโลห์ฮะมาราเดวีเอ็มฮะก็ยังตัวเอร่าลูยังตัวบีสุดเลยค่ะมาตัวโดจันโนเอามีสุบีเป็นนั่นเอาไว้ยันชิมินีที่เป็นแบบอุ้งเชียงกูมัวจะจ้าบีชิมินีเอร่าลีวบ่าวนะอ๋อ ชิบังไงนี่ลามาเสนาจาลาบีกับลายีเลยไม่ชงนาจาบีชิเชนี่ยอมมาสีราจาบีชิเมนี่ข้างหน้าเนี่ยดีดีจะได้อุบาลาสุดเลยข้าเจ้าไอ้ทั้งเพียงไอ้ที่ยันนับเป็นสิ่งที่ยูเกลุเปียร์เปล่าเนาะพันดีทาร์อะไรลูกพันดีทาร์เปล่าในวิสุทธิ์ฮัตเทียร์นับเป็นสิ่งที่เปล่าในเดะพระเจ้าเปล่าเราส่งนั่นเนาะ ตีนก็มาจีกันจนมิวตีบาร์เลยเด็ดถ้าเช่นนี้จนมิวพี่ว่ามาลาตีบาร์เลย
Eri pisiria mahodara, eyang bi mahodara, sura konga erari wonira. Hole mau berpiora, no? Mahodara sura konga eri yerna pisiri dongcha nira. Semeni trita tua penyesai pau nebi ne. Era contona li. Aku kele di dalam baham tu li. Dunia orang kaya orang conton lau dah. Eri ma penyesure lumiwa lebe. ได้ยงดัดหาดูว่าพี่ยังสุดเลยมีอุตส่าห์ได้ยงดัดตู้เดียวตู้สวยเองเนี่ยไปรับเชฟเพื่อปัจจุบันมาดูว่าตั้งโอ้ตั้งนี่ตู้ไม่ยงนั่นลูกดีจีเป็กงงบางวันเจ้าปัจจุบันมาได้ยงน้ำหอมไอ้ดอกฮาร์ดิลูเรียงาจูลูลาเรลูกเชลีเป็กแต่มหัศจรรย์ดูไงลูกเย่ที่หอมยาหอมเนี่ยมาบอกไอ้เรื่องพี่ยังนี่สิ ชนตรงโลกวิโรอเมริกาดีวิโรเอ็มอาร์ชิบาร์เอชิเมนีตัวบิโรซิซิคาเลบาร์สวัสดีดเรนเลจายอมอดรายเอจูซิวาอุลูลาร์เอตุดเบริกาทัชอตัวพิโอร์มอดราพิจารณาเราเดนเนบีพิเอนิสิอาดีพิซิริพิซิริพิอุนีเดเรามอดราเอยาวนีเรลูพิโอร์เอเซนดาพิจารณาเราเดบิโซ มหัศจรรย์กูเรนนั่นเอาตัวตัวพี่เราเวงเวงดาวเนี่ยพี่เนี่ยได้คงได้ท่ารับเสียดอกคงได้เดือดสุดละอะไรปิดตัวน่าว่าสั้นสั้นคงได้ท่าพี่นี่เนี่ยมหัศจรรย์เทียนเนี่ยรวยมากลงเลยเราพี่เนี่ยเวงเวงไม่ผิวเวงเวงไม่ผิวหรอกมหัศจรรย์เปลี่ยนตัวไปหรอก มาจากเมื่อไม่เท่าไหร่มหัศจรรย์ก็พังสุดสิโรพังใครนอนหลับเนาะมหัศจรรย์เองตัววัยวิโรพังสุดวิโรใครนะเอร่าเลยตื่นใจอยู่มหัศจรรย์เลี้ยนนะพ่อมาเลี้ยนพังขามาคือในเกณฑ์เลยพังขามาสุดเลี้ยนเลี้ยนไปหรอมาเลี้ยนไม่ยากเลยอภิสุรามีชีวิตในพังขานี่ขาดเอร่ามหัศจรรย์ก็เลี้ยนตัว เชียวเชียวไปหรอทั่วตัวไปตัวเราสอเชียวอยู่ตัวรู้อยู่อะไรมันตัวเอาเมียวอยู่กับมาราดีวีเยียอยู่อะไรมันตัวเอาจ้องอยู่ตัวเลยเราในการก็ทั่วไปหรอจ้องอยู่ว่าไม่ใช่จ้องอยู่อะไรเว้นไปหรออุลุกเดอุดจีจันอุลุกจ้องไปหรออะไรมาอุลุกงานเว้นเราเนี่ยเชียวเชียวไปหรออะไรตัวตัวสิ่งกูเนี่ยตัวเว้ อะไรตัวเรามหัศจรรย์เองตัวเวเนี่ยเขาจะรู้ไม่ด้วยเนาะไอ้เรามหัศจรรย์ทับจีตัววิสุดก็ล่ะฮะล่ะเชิดมหัศจรรย์เองมาไม่ใช่เราทับจีตัววิเบี้ยชินุทับจีตัววิสุดเลยเตรียมเรื่องอะไรแกมหัศจรรย์ไม่ใช่เราสุดเลยอะไรเนี่ยมากูตีเนี่ยการูฟ่าอเมริกาดีวีกูดูวิวเลจับยังลบมองอะ อเมริกาดีวีก็ลูบิโอเล่บูโจซาร์กูเล่มาหูทานเราเดี๋ยวตัวบีโร่ลูบิโอเล่บูโจซาร์แล้วสัมปันนารีปูบีโร่ตุลาเจเนสุราบิโร่มหัศจรรย์เลยโอ้อเมริกาดีวีอะไรตุสิกุเนตุแล้วขันอะไรเด็กก่อนแล้วสัมปันนายูบีแล้วขันอะไรเด็กทำไมเยอะเชิงบีอะไรเด็กเป็นนี่เป็นเชิงลาวะเชิงนิวตุเนตุมาตัวตีนักก็มากันเลย ตุสิโอแล้วสองเบบีโรลูวิโอเล่ลาเมกาปกุดารุกาเมนารุเดวินารุอะไรเอเดลุลาบูโจซาจาร์อารมณ์แล้วสองเนี่ยอยู่บีโรเบเชนเบเชนลาวาสุบีโรเล่าถามบีโรอเมริกาดีวีอาบาเล่าถามเราสุตรูบุเล็กันทริสโซกันดีใช่ไหมอาคันเด็กข้างอุสิมันทาร์เจนดูบีโรอะไรข้ามออกมาเปลี่ยนยาเข็นทาร์ ไอ้ที่เปลี่ยนยามาสักครู่เดียวแต่ยาบีโรนี่เรื่องเช่นนี้มาครั้งหนึ่งเลยเลยสิจังอ่ะป่วยบีโรอ๋อบ่งเนี่ยจ้าตัวอ่อนลูกทารไอ้ลูกซีมันทาร์เนี่ยจ้าเราตีนักก็มาจีอาอมลีมวยนันนารีบารีเลนลูกสุริบารีเนี่ยลาบ้าเปลี่ยนบีโรที่กันเนี่ยเรามหัศจรรย์ไม่ใช่เลยใช่มาราดีวีสีตัวยาไม่สมิโรทั่วละ ทั้งหลายเราเมื่อได้วิ่งตู้เล็กหันด้วยส่งด้วยส่งบีโร่ชีลีกันเลยยังช่วยบ่าว
ใช่โอ้ตัวเองอ่ะยิ่งชูกันเลยมายิ่งชูเอาโน้สบีร์อ่ะเชื่อว่าเรื่องเป็นเส้นทางบีร์อ่ะไอ้ที่ขันเนี่ยมาขันอะไรสั่งอะไรไปสบีร์อ่ะขันเนี่ยมาตุยันเนี่ยเส้นทางเนี่ยขันเนี่ยมาขันอะไรยันเนี่ยนั่นลงคงบีร์อ่ะยันเนี่ยมั้งเนาะพูดอะไรพูดอะไรเนี่ยไอ้ที่ใช่ไหมอะไรที่วิ่งขันอ่ะมา ขณะขณะเลี้ยวเห็นตัวบีขลุ่ยเฉียวตัววงสูอ้อเปียวเฉียวตัวไอ้ที่ตัวเนี่ยมาบาริลูกทารุ่งสูมาเส้นเนี่ยยีริเฉียวทารไอ้ที่มาเส้นตัวเนี่ยมายีเฉียวทารเนี่ยมาเส้นเนี่ยมาตีนกันมาจีวงเนี่ยจับไปปีรับเปลี่ยนจับเปลี่ยนไปตัวน้ำลายมีกามีน่าปกุฎามากามีน่ามาดีวีน่ามาเชิงควายทารอเดียวบีเดียวยาวลายจาร์เลยตัว ยาวลาราทีใดไหมอารมณ์ดีบงสารใดไหมอะไรเนี่ยปกติมาจีเรียบยงเงินเนี่ยส่วนเอาอย่างตัวเอาการลู่เดียวเนี่ยด้วยเนี่ยไม่ไปดูร้องส่วนงาตีนะก้าไม่รับไปดูร้องส่วนงาปกติอะไรเอามาเลี้ยวสโลงส่งมีตัวเนาะไอ้เราสรุปแล้วก็อเมริกาทีวีเนี่ยท่องเจ้าเทมากรุงรู้มีตัวเลยตัว เราเจียญาสีเดียร์อะไรลุลลุ่นได้สีเดียร์ท่องเจ้ากูมันตีอยู่ส่วนบิดาเดอะไรท่องเจ้ากูเลยเขียวใส่อะไรเนาะอเมริกาเดียวเย่ท่องเจ้าเทมาเลี้ยวสโลมีบีโร่เนาะเช่นเนี่ยทุกข้าวเวเนี่ยนี่ด้วยวิจัญญาเราไอเทมันนี่จ้าเนาะมันเส้นอะไรนั่นไรจ้าวิจัญญาเราได้รู้แล้วไม่ยาวที่ท่องเนี่ยยาวตัวตัวรู้ไปตัวรู้ทุกข้ายาวตัว เอร่าโลบะตาดิฮะเอร่าโลบะพิชิตตุ้มยาหูชาวตรงตุ้มยาหูมันเดียจันนะเอลูกค่ะมันได้บุหรี่เนี่ยข้าจารอไม่ยาดีวิยาเอรีตะกาหูเพ่งไอจารอยงเยลุมยาหูตุลุรีจีเวลิไม่ยาดีวิเองาดูรีอากามองตันนี่มีหายไปไหวบีรอกรมจองเย่กรมจองเย่บีรอเสียโมชูกรมจองเย่เสียบีเร่ข้าจารอ จุดเดียวบีโร่บาลูทารุสุทัมเนจูทารไอ้ที่ทัมเนรีเนี่ยตะโกลงตกตกบีเร่ข้ามาก้อนีเนี่ยตะโกลงกับปีตาเนาะก้อนีเนี่ยกัดดาบอทัมเนสุระก้อนีเพื่อต้องบีโร่กระโดดเลี้ยงอย่างเยอะขนาดเลยก้อนีเนี่ยต้องบีโร่ก้อนีเลยกัดทารายสุบีโร่ไม่อยากดีวิ่งอะไรลุลุบีโร่ตู้ ชาเน่เลยบีตุลุรีอะอากองมองตันตัวเองอะมหัศรายที่ลุรีสิเดลีลูกวังจะท้องสิตัวพันชาวบีโรอามาจิเลียวกับชาเร่เลยบีโรนั่นเอาข้อต่อเอามาอยากได้วิโกรันนั่นเอาเรื่องเป็นสิ่งขึ้นดาวเรื่องนั้นเป็นยังขึ้นบีโรเสมีนี่เมียบชูจีเลี้ยงสัตว์ได้สิฮัสิบาร์เนี่ย เมื่อผิวจีเลี้ยงสัตว์ได้สิฮัสิบาร์เลยเสมีนี่สิเลสังปันนาปิสิสัตว์บาเมสุยคนนั้นก็ตุรุโคตรอะไรยันนาปิสิเรื่องอะไรก็ลงอยู่ตัวเลยอยู่ตัวปีเลยค่ะมาอเมริกาเดียวเลยเสมีนี่มหัศรากะโคดูมหัวบาหูตุโคระมหัวบาหูแต่แกตะโคเสกตุรุเลี้ยวบาฟดูกะที่ได้นั่งก็มาจีกะที่ สุลามณีสุเรนภูตินเจกุโคราบสิบาร์เลยปกุฎาอมาจิการอสิบังกันโคดุบสิบาร์เลยกามัยนาอมาจิการอคาบลาโกโคยุดุบสิบาร์เลยเทวินาสุเรอมาจิการอเชนินสุเชนิงโกโคยุดุบสิบาร์เลยเปนีเปยกาตุโรเองาจอมาริกาลาบีโรจโนมิวมาสิลายาวนทาราฮาริมาสารีเนมัดดันเดนทาวาร์เลยสุบิโรบีญิโยเชรนาบิสิริเลเซเดอ ไอ้ที่สาโกเลยยี่นี่เลโก้กันอะไรเดียวผิวจีเลี้ยงเอาเลยเสบียาเจสุบีโรไอ้มาจีเลี้ยงเอาตัวเราเสียแต่คุยจูเน่พิจารณาเสียจาเลยไอ้เจ้าตัวเราพยัญชนะที่เราพิมพ์จูนนท์ธาราพิจารณาเลยไอ้ที่ใช่ไหมมหัศรากันเลยทวีตัวบีสุรตัวยังติดกันรูปเช่นนี้หรอที่ดูยี่เดียวเยี่ยมอยู่หรอ เยี่ยมอยู่แกก็เองก็เปลี่ยนเยี่ยมโชว์บีโร่ในจ้าเราสบีเอ็มยังอะไรเด้อ
มอมราดีวิยาเสร็จพี่รอตุเลเปลี่ยนตัวดิซัลลามเปาะเนาะเอ้อลุริเยตะบาวะหามะนาลุไซติเนี่ยตะเพดาวุเปศีอองลุยิงก็หนีพี่รอโกกูเผ็ดซีบีดาผิดหนีจาเลยสอลุตะบาวะมาอะกูโลอะเมียวริจုံแน่ดิถ้าจังโหลุริเยตะบาวะเตียกู စင်ញင်စင်စားပြီးတော့သူများပြည့်စည်အောင်လုပ်တာမကောင်းဘူးဆိုတာကိုသိရှိနားလည်ပြီးတော့လူတိုင်းလူတိုင်းဟာဒုနဲ့ဒုမေတ္တာထားလို့အကျိုးမဲ့ပြည့်စည်အောင်ဝန်တို့အိဒါမစ္စရိယတွေမထားကြပဲနဲ့ချစ်ခင်စွာတဖက်သားဒုက္ခရောက်အောင်မလုံးသင့်ဘူးဆိုတာသင်္ကန်းစာပေးတဲ့အနေနဲ့ဒီဇလန်းကိုမှတ်တမ်းတင်ထားတာဖြစ်ပါတယ်တရားချစ်ခင်သူတော်စင်ပြိဿပေါင်းတို့ ယောက်ျူကြီးလေးကောင်ဖြစ်သူတို့လုပ်တဲ့မကောင်းမှုအကုသို့ကံနဲ့လူတွေကရဲ့အလယ်မှာဘောဘပြိဿမင်းဆိုးရစွာပြိဿအလယ်မှာအရှင်ကွယ်အကျိုးနဲ့ဖြစ်ရတဲ့ပညာရှိလို့ခေါ်ခံရတဲ့အမတ်ကြီးလေးကောင်အမရာဒီဝီရဲ့ထောင်ရောက်ထဲမှာရောက်ပြီးတော့သူတို့ဆင်းရဲဒုက္ခကြုံသွားတယ်ဆိုတဲ့ဇလန်းတိုင်းတတိတံဝေကထားပြီးတော့တဖက်သားကိုမနာလို့စိတ်တွေမဖြစ်ကြရအောင် တို့တွေတွေဟာစိတ်ကောင်းနှလုံးကောင်းထားဖို့ကြိုးစားကြမှာဖြစ်တယ်လို့ကိုယ်စီကိုယ်စီတတိထားပြီးတော့စိတ်ကောင်းနှလုံးကောင်းမွေးမြူနိုင်ကြပါစေကုန်တည်းအာမင်အာမင်မေတ္တာပို့ရအောင်တတဝအများစွာမေတ္တာအများစွာပေးရန်ကွာပေးရန်ကွာချမ်းသာကြပါစေ တော်များစွာမေတ္တာပါစေပြည့်ရန်ကွာပြည့်ရန်ကွာချမ်းသာကြပါစေချမ်းသာကြပါစေမေတ္တာရေချမ်းမေတ္တာရေချမ်းသုံးငါဖြံသုံးငါဖြံငြိမ်းချမ်းကြပါစေငြိမ်းချမ်းကြပါစေမေတ္တာရေချမ်းမေတ္တာရေချမ်းသုံးငါဖြံ ရင်ကြံကြပါစေရင်ကြံကြပါစေသေချာမသေချာမစေချမ်းသာစေချမ်းသာလိုရာဆန္ဒပြည့်ပါစေလိုရာဆန္ဒပြည့်ပါစေသေချာမစေချမ်းသာစေချမ်းသာလိုရာဆန္ဒပြည့်ပါစေ ဖောလန္တာဒုက္ခပင်ကစားမေတ္တာပုန်နေဒုသင်္ကမမနောတရတိတဗ္ဗေတံဘဝယံဒုသူကနကမေတ္တာပုန်နေဒုသင်္ကမစုပေါင်းပို့အမေတ္တာတဟုရောင်မြူပဝင်းငွေလာမင်းနေရောင်ရှင်ရှဲယုံပေါင်းဆောင်ရခြင်းကြောင့်တဗ္ဗေတံခြင်းမဲ့ဥဒုံဒုံဆုံးများစွာတတ္တဝါတို့ မနောတရတိမြမြဖြူစဉ်အေးကြည်လင်းသည့်ရေစင်ပြည့်တင်းစိန်နှလုံးတည်းဟူသောယေအိုင်ကြီးအတွင်၌ဒုက္ခပင်အစားစင်ထော်ရအမြကြည်သာတာယာပွင့်လန်းချမ်းသာဒုက္ခတည်းဟူသောကုမုဒ္ဒရာကြာပါနုသည်ဖုံးလန်တော်ဝန္တရွှေမြူဝမုံလူလျက်ကြည်နုဝဲကြုံဖူးပွင့်ညကုန်သည့်ဖြစ်ပေဒုက္ခနကလေအောင်လေးတဲ့ရောရှက်သင်ပြန်ပိတိတည်းဟူသောယနန်တို့သည် ဘဝရန်တူကောင်းစွာမဲ့တွေ့ကြနိုင်၍နေကြပါစေကုန်သတည်း